ความรักมันบ่เคยให้ความสมหวังกับไผดอกเด้อ ซึ่งพวกเฮาบ่เข้าถึงความจริงของชีวิต เข้าถึงความจริงของธรรมชาติ เฮามีแต่ความหลอกลวงแล้วก็หลงตัวเอง จะบอกความรักมันไม่เคยให้ความสมหวังกับใคร ความรัก ความใคร่ สามารถทำได้ทุกอย่าง ฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ ลักของก็ได้ กินเหล้าเมายาก็ได้ ความรักนี่ฆ่าตัวเองก็ได้ ฆ่าผู้อื่นก็ได้ เห็นบ่ นั่นแหละ พวกเฮาที่พากันเวียนว่ายตายเกิดมามากที่สุดก็เพราะว่าความรักใคร่ ความยินดี ความพอใจ ในรูปร่างลักษณะท่าทางบุคคลที่รัก ที่ใคร่ ที่อยาก ที่พอใจ รูปร่างลักษณะของบุคคลนี่แหละ เป็นต้นแรกของสัตว์ทั้งหลายที่เวียนว่ายตายเกิดมากที่สุด ก็เพราะว่าความรักใคร่พอใจในกามารมณ์ รูป รส กลิ่น เสียง รูปร่างลักษณะท่าทาง จมูกอย่างนี้ ผมอย่างนี้ หุ่นอย่างนี้ ปากอย่างนี้ ตาอย่างนี้ เสียงอย่างนี้ กลิ่นอย่างนี้ เห็นบ่ นั่นแหละ ดึงดูดเข้า ใฝ่หา ใฝ่ฝัน จีบกัน เพื่อสิให้ได้มา แล้วก็พากันสร้างจินตนาการ ว่ารักกันตลอดไป รักนิรันดร์ แต่ว่าบ่เคยคิดถึงว่าสักวันหนึ่งเราก็ต้องจากกัน คนเฮา การเกิดคือการเริ่มตาย การพบก็คือการเริ่มจาก คนเฮาถ้าบ่จากกันเป็นก็ต้องจากกันตายอยู่แล้ว นี่คือสัจธรรมความจริงที่พวกเฮาบ่เคยคิดพ้อ บ่เคยคิดพ้อ บ่เคยคิดเห็น บ่เคยคิดถึง มีแต่แสวงหาความรัก แสวงหาให้คนอื่นมารักตัวเอง เห็นบ่ล่ะ ถ้าบ่มีธรรมะของพระพุทธเจ้า เฮาสิบ่จักเด้ รักใดที่จะเสมอด้วยรักตนไม่มี ก็เหมือนกันนั่นแหละ เหมือนกับคนเห็นแก่ตน จริงๆ เด้ บัดนี้ แต่ว่ามันมีแก่นรากลึกยิ่งเข้าไปกว่านั้น รักใดที่จะเสมอด้วยรักตนเป็นไม่มีนั่น โดยทั้งโลก คนก็คือความเห็นแก่ตัว อยากให้คนอื่นมารักตัวเอง แต่ตัวเองไม่รักคนอื่นเด้ แม่นบ่ล่ะ เมื่อความรักใคร่พอใจไม่สมหวัง อกหักผิดหวัง ฆ่าบุคคลที่รักก็ได้ ทำร้ายให้ฉิบหาย เสื่อมทางทรัพย์สมบัติก็ได้ หรือหลายๆ อย่างที่กลั่นแกล้ง บ่ให้เขามีอาชีพที่ดีก็ได้ บ่แม่นแค่นั้น มีผลพวงกลั่นแกล้ง เฮ็ดให้ญาติพี่น้องของบุคคลอันเป็นที่รัก เสื่อมเสียชื่อเสียงตลอดทั้งทรัพย์สมบัติก็ได้ แม่นบ่ล่ะ นั่นแหละ ถ้าผู้ใดเห็นโทษ ก็สิเข้าใจ ซึ่งทุกๆ คนในชีวิตที่ผ่านมาบ่เคยได้ยินได้ฟังสิ่งนี้ บ่เคยได้ยินได้ฟังธรรม ตั้งแต่เฮาเกิดมานะ จากพ่อจากแม่นะ เลี้ยงมานี่ก็ เพิ่นก็เลี้ยงทะนุถนอมลูก จั่งบอกว่าความรัก แม้ในฐานะใดก็ตาม มีความรักในฐานะที่มารดาบิดารักลูก โดยความหวังไว้ อยากให้ลูกมีชีวิตที่ดี มีอาชีพที่มั่นคง มีผัวที่ดี เป็นคนดี มีเมียเป็นคนดี มีลูกเป็นคนดี มีอาชีพการงานที่มั่นคง นั่นแหละ นี่คือความรักในฐานะของมารดาบิดาเป็นต้น เป็นลักษณะนี้อยู่แล้ว จึงเฝ้าทะนุถนอมบัดนี้ โดยความรัก ความปรารถนา ความหวังดีของพ่อของแม่ ยอมอด ยอมอด บ่ว่าสิอดหยัง อดอาหารมั่ง รักษาแพงเงินไว้ หวงเงินไว้เพื่อสิให้ลูก ส่งลูกเรียน บางทีก็ยอมทน แม้ถูกรังแกในอาชีพการงาน ในเพื่อนร่วมงาน ยอมอดทน เพราะถูกเอาเปรียบก็อดเอาทนเอา งานมันหายาก นี่ เรียกว่าความรักนี่ มันทำอะไรได้ทุกๆ อย่าง เห็นบ่ล่ะ อดก็ได้ ทนก็ได้ จั่งซั้นเด้ล่ะ ในฐานะ รักในฐานะมารดาบิดา รักบุตร ถนอมสุดหัวใจของไผของมัน ในความรู้สึก แล้วก็ปรุงแต่งจินตนาการ วาดอนาคตไว้ให้ลูก อีนี่เป็นนี่ บักนี่เป็นนี่ หรือได้ผัวได้เมียก็ให้เบิ่งดีๆ นั่นแหละ นี่คือความหลงที่พวกเฮาบ่เข้าใจธรรมชาติของชีวิตว่าเกิดมาแล้วต้องตาย บางคนก็ส่งลูกเรียนไปในระดับหนึ่ง บางคนลูกก็ตายในระดับอายุบ่ทันถึง 7 ปี 10 ปี 20 ปีก็ตายก่อนก็มี ในขณะที่เรียนปริญญาอยู่ตายก่อนก็มี จบปริญญา มื้อรับปริญญาตายก็มี บางคนก็ได้ทำงาน แต่ว่างานมื้อแรกตายก็มี เห็นบ่ล่ะ ทำงานไปปี 2 ปีตายก็มี หรือถูกกลั่นแกล้ง หรือไปกลั่นแกล้งเขาจนเป็นเรื่องเป็นความก็มี นั่นแหละ แล้วก็จึงบอกว่าแม้นรักในฐานะมารดาบิดารักบุตร แต่ว่าความรักนั้นก็ไม่ได้เคยให้ความสมหวังกับใคร นั้นความรักของมารดาบิดา สิไปว่าหยังกับความรักของหนุ่มสาว เห็นบ่ล่ะ ความรักของหนุ่มสาวที่เคยจินตนาการวาดฝันไป เราจะอยู่ด้วยกันตลอดไป แต่ว่าไม่เคยคิดถึงความแก่ เห็นบ่ ตะกี้เฮาบ่เคยคิดถึงว่าเราจะแก่ เราจะชรา เราจะเจ็บ เราจะป่วย เราจะพลัดพรากจากสิ่งที่รัก เราจะเป็นทุกข์จากการทำมาหากิน บ่เคยคิดพ้อเด้ เห็นบ่ คิดแต่ว่าสิอยู่นำกัน แล้วก็มีความสุขร่วมกัน ไปนั่นมานี่ ไปเที่ยวนั่นไปเที่ยวนี่ จินตนาการไป บ่เคยคิดถึงว่าเฮาจะต้องเจ็บไข้ได้ป่วยร่วมกัน บ่เคยคิดถึงว่าเฮาจะต้องสร้างฐานะครอบครัวร่วมกัน ใหม่ๆ เป็นแบบนั้น เข้าใจบ่ จั่งซั้นแหละ คือต้องเข้าใจตัวเองเด้ สิถาม เข้าใจตัวเองบ่ ใหม่ๆ เป็นแบบนั้น บ่ได้เคยคิดสร้างอนาคตไว้ดอก จนว่าเริ่มอยากมีความเป็นอิสระ บางคนก็อยู่ในครอบครัว บางคนก็ไปเป็นไพร่ในครอบครัวปู่ย่า บางคนก็มาเป็นเขยในครอบครัวของพ่อตาแม่ยาย เห็นบ่ล่ะ ต่อมาก็รู้สึกว่าบ่เป็นอิสระในการอยู่นำกัน ในการเสพกาม เสพร่วมรักกัน มีความคิดแยกออกมาเด้บัดนี้ เริ่มทำการทำงาน ได้อดได้ทน เข้าใจบ่ล่ะ อยากเป็นอิสระ นั่นแหละ อยากเป็นอิสระในความรักความใคร่กัน ซึ่งกันและกันนั่นแหละ เริ่มอยากออกมา เริ่มมีสิ่งที่กระทบกระทั่งซึ่งกันและกัน บางคนพ่อตาแม่ยาย ปู่ย่า จั่งซี้ ก็เริ่มกระแนะกระแหนความนั้นความนี้ ได้อดได้ทนได้ นี่คือเฮาบ่เห็นโทษของต่างๆ แต่ว่าแม้นว่าอยู่นำกันไปเรื่อย ทนนำกันไปเรื่อยก็เอาทนไป แต่ก็บ่เคยคิดถึงว่าสักวันหนึ่งเราจะต้องป่วยและตายจากกันเด้ บ่เคยคิดถึงนะ ทุกคนเป็นหนุ่มมีกำลังอยู่ตอนนั้น บ่ได้คิดถึงสิ่งนี้ดอกเนาะ ถ้าเจ็บไข้ได้ป่วยมา ก็โทษสิ่งอื่นพุ้นเด้ บ่ได้โทษตัวเอง บ่ได้โทษตัวเอง นั่นแหละ ทีนี้ในระหว่างบางคนก็ทนพ่อเฒ่าแม่เฒ่า พ่อตาแม่ยายไม่ได้ ทะเลาะเบาะแว้งกันกับเมียเจ้าของเอง เข้าใจบ่ล่ะ ลืมคำว่ารักไว้แล้ว ว่าเราจะอยู่ด้วยกันชั่วฟ้าดินสลาย นี่บ่ได้คิดเด้ว่าเจ้าของสิตายนั่น มีแต่คิดว่าฟ้าดินสิตายเนาะ เราจะอยู่ร่วมกันตลอดไปอีก บางคนก็เราจะอยู่ด้วยกันทุกภพทุกชาติ จั่งซี้ก็มี แล้ว มันมีแต่แนวนั้น ถ้าบ่มีธรรมะ อย่าลืมพวกเจ้าแยกแยะบ่เป็นก็แล้วกัน สิอยู่นำกันตลอดไป จินตนาการบัดหา เอารถจักคันเนาะเฮา เอาอันนั้นเนาะเฮา อันนี้เนาะเฮา เนาะ หาร่วมกัน บัดนี้ในความอยากได้รถ อยากได้สิ่งที่อำนวยความสะดวกแห่งตน อยากสร้างครอบครัวไปอยู่เฉพาะตนเอง ทีนี้ก็ขอพ่อขอแม่ ปู่ย่าตา อันผู้เมียก็บอก เจ้าเว้ากับพ่อเจ้าแหน่ แม่เจ้าแหน่ แม่นบ่ล่ะ ปู่กับอันย่า สำหรับพวกไพร่ไปอยู่แบบนั้น บัดนี้ ถ้าผู้ไปอยู่กับพ่อเฒ่าแม่เฒ่า หรือพ่อตาแม่ยายนี่ก็บอก จ้าว่าก็พ่อเจ้าแน่ แม่เจ้าแน่ อยากได้นั่น อยากได้นี่ อยากเป็นนั่นเป็นนี่ อยากเอาอันนั้น อยากเอาอันนี้เด้ แล้วบ่ได้ดังใจก็เกิด ผัวกับเมียก็ทะเลาะทุ่มเถียงกันเอง แม่นบ่ทุ่มเถียงกันก็เถียงกับพ่อตาแม่ยายหรือปู่กับย่านั่นแหละ เข้าใจบ่ล่ะ เถียงซั่น ผิดกันเถียงกัน เลิกกันไปก็มี นั่นแหละ นี่คือสิ่งที่เฮาบ่รู้นะ บางคนก็อยู่รอดมาจนถึงทุกมื้อนี้ อ้าว สร้างตัวเองได้ อดเอาทนเอา แม่นบ่ล่ะ อดทน อดทนอยู่กับพ่อตาแม่ยาย อดทนอยู่กับปู่กับย่า นี่ โอ้ จนสร้างตัวเองออกมาได้นะ เมื่อมาอยู่เฉพาะตนเองแล้วก็ทะเลาะกันก็มีกัน นั่นแหละ หลายอย่างที่พวกเฮาบ่รู้ ผิดรัก ผิดรัก ผิดร้าย ความรักเป็นความร้ายก็ได้ สร้างก็ได้ ทำลายก็ได้ นี่พวกเฮาถืกธรรมชาติปิดบัง เพราะว่าเฮาบ่สะสมธรรมชาติ เฮาบ่สะสมธรรมะ แต่ละมื้อแต่ละเว็นน่ะอยู่นำกัน เร่งคิดหาเงินหางาน บางทีผัวก็คุมเมียให้ไปเฮ็ด บางคนเมียคุมผัวไปเฮ็ดแบบนั้นแบบนี้ แล้วก็เปรียบเทียบเบิ่งแน่นั่น ผู้นั้นผู้นี้คือผัวเขานั่นแหละ แต่ผู้เมียว่าก็ดี ผู้นั้นผู้นี้เขาคือมันแท้ เขาไปหั่นไปนี่ เขาคือเฮ็ดอันนั้น เขาคือได้นั่นได้นี่แท้ พระเจ้าเฮ็ดหยังก็บ่เป็นเนาะ เนี่ย กระแทกแดกดันกันไปเรื่อยไปเรื่อย ก็ก้องๆ แก๊งๆ ทะเลาะเบาะแว้งกันไป บางคนก็ติดเหล้า บางคนก็ติดยา บางคนก็ติดการพนัน สารพัดเอามา มูลมั่งที่ปู่ย่าตายายแบ่งปันมาให้ ขายเล่น เลิกลากันไป แล้วก็โทษเด้ โทษผู้อื่นเบิด บ่เคยโทษตัวเองนะ ซั่นแหละ บางคนก็เป็นลูกกำพร้าไปเนาะ พ่อแม่เลิกกัน ลูกกำพร้า พ่อแม่เสพยา ติดยาเสพติด หรือเลิกกันเพราะเหตุด้วยการพนัน บ่มีนั่น เลิกเถียงไป เด็กน้อยก็ซ่านก็เซ็นไปเรื่อย นี่แหละความรักคือความร้าย จักบ่ล่ะ จึงบอกว่าความรักนั่นน่ะ มันไม่เคยให้ความสมหวังกับใครดอก บ่มีทาง ความสมหวังคือเฮาตั้งเอาไว้ ในขณะที่รักกันเป็นผัวเป็นเมียกันอยู่นี่ จีบกันอยู่นี่ จินตนาการไป สิอยู่นำกันตลอดไปชั่วฟ้าดินสลาย แม่นบ่ คุยกันนุ้งนิ้งนุ้งนิ้ง อิหยังก็สวยงามเบิดในโลกนี่ เพราะว่ามันทันได้ทุกข์ยากลำบากนำกัน จักได้บ้านหลังใหญ่ๆ แบบนี้ ก็แค่อยู่ในคิดจินตนาการนั่นเองเนาะ จักได้รถแบบนั้น จักได้ไปเที่ยวหั่นไปเที่ยวนี่ คิดจินตนาการไป สารพัดที่ไปนี่ นั่นแหละ เป็นแบบนั้น จะบอกว่าบางคนก็มักกันจีบกัน แต่ว่าบ่ได้กันก็มีนะ มันให้ความสมหวังบ่ บ่ได้ให้ บางคนจีบกัน ได้กันเป็นผัวเมียกันแล้ว ก็บ่ได้ความสมหวังว่าจะอยู่ร่วมกันตลอดชั่วฟ้าดินสลาย บ่ ในระหว่างเคิ่งทางไปเอาผู้ใหม่ก็มี เข้าใจบ่ล่ะ ผู้หญิงไปมักผู้อื่นก็มี ผู้ชายไปมักผู้อื่นก็มี นี่หาความจีรังยั่งยืนได้บ่ เป็นอนิจจัง เป็นของบ่เที่ยงแท้แน่นอนจักคนดอก จึงในความหมายคำว่าความรักมันไม่เคยให้ความสมหวังกับใคร เข้าใจบ่ล่ะ คำว่าสมหวังนี่ต้องเริ่มคิดเบิ่ง มันลืมคำเว้าแล้วล่ะ ตอนมันบ่ทันได้ได้กัน อยู่นำกันแบบ จนว่ามันชินชาแล้วนั่นเนาะ มันลืมแล้ว มันลืมเรื่องว่าเราจะรักกันชั่วฟ้าดินสลาย มันลืม มีแต่จินตนาการเท่านั้น โลกนี่สวยงาม ผู้ใดเว้าหยังก็ยิ้มก็หัว เวลาคิดถึงกันแฮงๆ เห็นหมาซื่อๆ ก็ดีใจเด้ เห็นหมาเขาน่ะ แม่นบ่ล่ะ เห็นญาติพี่น้องเขาก็เหมือนกัน ดีใจ อันนั้นลุงเขา อันนั้นอ้ายเขา น้องเขา น้าเขา หมาเขา เหลียวเบิ่งกันอยู่ไกลๆ เห็นสวน เห็นฮั้วเขา เห็นต้นมะขามอยู่ไกลๆ โอ้ ก็ดีใจยิ้มไปเด้ ภาพหน้าของเขาก็ลอยมา ยิ้ม จีบกันกะนุ้งกะนิ้ง บัดมาอยู่นำกันแล้วเป็นจั่งใดบัด นั่นแหละ พูดถึงว่าความรักมันไม่เคยให้ความสมหวังกับใคร ที่พวกเฮาหลงกันอยู่ สารวนพากันเที่ยวเวียนว่ายตายเกิด เรื่องเดียวนี่เด้ หนักสุดนะ เรื่องนี้ จักว่าล่ะ นั่นแหละ จั่งว่าสิรักกันชั่วฟ้าดินสลาย บางคนก็ตายมื้อแต่งงานเนาะ ผู้ชายสิเดินทางไปแต่งงานกับบ้านผู้หญิง รถชนกันตายก่อนก็มี บางทีผู้หญิงสิเดินไปหาอยู่นำบ้านผู้ชาย รถชนกันตายก่อนก็มี เกิดอุบัติเหตุ ถูกยิงตายก็มี ถูกอิหยังหลายๆ อย่าง หรือหัวใจช็อกตายเองก็มี นี่พูดถึงให้มองความรักเป็นความร้าย หรือมันไม่เคยให้ความสมหวังกับใคร ที่พวกเข้ามาพากันนั่งอยู่เดี๋ยวนี้ เพราะว่าผิดรักทั้งนั้นแหละ เพราะเฮามองบ่ถึง เฮามองบ่ถึงยอด เฮามองบ่ถึงที่สุด ในการเกิดคือการเริ่มตาย ในการพบคือการเริ่มจาก ทุกคนบ่ได้มีความสมหวังว่าจะอยู่ด้วยกันชั่วฟ้าดินสลาย สุดท้ายก็ต้องตายจากกันอยู่ดีแหม คนเฮามันบ่จากกันเป็น จากกันเป็น เพราะความไม่ถูกใจกันบัดนี้ ทีแรกอยู่นำกันนี่ แม่นบ่ จากกันเป็น โกรธเกลียด บ่ได้ดังใจ จากกัน ถกเถียงกัน เปรียบเทียบกัน บัดเมียเขาคือดีแท้ เขาคือเก่งแท้ คือนั่นอันนี้ บัดผัวเขาคือเก่งแท้ ไปเด้ นั่นแหละ ไปเปรียบเทียบออกข้างนอกทั้งเบิดนะ เพราะว่าเฮานี่เรียกว่า ราคะ แปลว่าความรักใคร่พอใจในรูป ในรส ในกลิ่น ในเสียง แม่นบ่ แต่ว่ามองบ่เห็นรากลึกนะ ถ้าเฮาเปลี่ยนความรัก เปลี่ยนความรัก เปลี่ยนความร้าย กลายเป็นเมตตา แต่ว่ายากนักหนาที่สิ คู่คนที่สิมีรากลึกของคำว่าเมตตาเป็นพื้นฐาน ถิ่มกันบ่ได้ มันมีอยู่สิ่งหนึ่ง คือคนที่มีธรรมะเท่านั้น พยายามประคับประคองกัน หาทางออก โดยธรรมะนี่เอง นั่นแหละ ถ้าเฮารักใครจริงๆ สักคนหนึ่ง หรือรักจริงทุกคนนั่นแหละ พาเขาเข้ามาสู่แดนแห่งธรรมตั๊ว ให้มาฟังอริยสัจสี่ ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ สิ่งใดไม่ได้ดังใจเป็นทุกข์ ความตายเป็นทุกข์ สาเหตุแห่งความทุกข์ทั้งหลายคือความอยากได้ดังใจ มันก็สิเข้าใจในธรรมชาติที่มันบ่ได้ดังใจ เขาว่าธรรมชาติมันเป็นเช่นนั้น คือมันมีความเกิดเป็นธรรมดา มีความตั้งอยู่เป็นธรรมดา มีความเปลี่ยนแปลงเป็นธรรมดา มีความแตกดับและตายจากกันเป็นธรรมดา นี่แหละ จึงบอกว่ามันบ่ให้ความสมหวังกับไผดอก วิธีดับทุกข์มีอยู่ มรรคมีองค์แปด ถ้าเฮาเข้าใจธรรมชาติตามความเป็นจริงแล้ว ทุกสิ่งทุกอย่างไม่ว่าสุขไม่ว่าทุกข์ เราเป็นผู้สร้างเอง เราเป็นผู้ทำเอง เราก็ต้องออกเอง สองคนคู่ตัวผัวเมียคุยกันเรื่องธรรมะ แต่ว่าก็อยู่ด้วยกันโดยราคะนั่นแหละ แต่ว่าก็เมตตาเป็นพื้นฐานเอาไว้ จักบ่ล่ะ ถ้าไผมีความรักกันจริงๆ แล้ว จงพาบุคคลอันเป็นที่รัก แสวงหาธรรมะ แสวงหา แล้วก็เข้าใจลึกซึ้งถึงความจริงของสัจธรรม ความจริงเกิดแล้วต้องแก่ต้องเจ็บต้องตาย ความจริงความพลัดพรากจากสิ่งที่รักเป็นธรรมดา ความจริงใครสักคนที่เรารักวันใดวันหนึ่ง ไม่คนใดคนหนึ่งก็ต้องตายจากลากัน ฉะนั้นก็พากันอย่าเนิ่นช้า อย่ารอเวลาให้มันเฒ่า มันไปยากมันมายากแล้ว ที่ยังมีความเป็นหนุ่มเป็นสาวอยู่นั่นนะ บ่ทันได้แก่ชราถึงขั้นนั้น ก็คิดได้เลยดอก พาบุคคลอันเป็นที่รักมาฟังธรรม พาเขาน้อมนำกันเข้าไปให้เข้าใจความจริง บ่มีผู้ใดคิด บ่มีผู้ใดคาดคะเนได้เด้ ว่าสิตายเมื่อไหร่ แม่นบ่ บ่มีผู้ใดคิดว่าสิตายจากกันเด้ ตั้งแต่เริ่มใหม่ก็ตาม เฒ่าก็ตาม แต่อยู่นำกันอยู่หั่น มีแต่เถียงกันง่องแง่งง่องแง่งเรื่องนั้นเรื่องนี้ อยู่นำกันอยู่ก็ดี แม่นบ่ล่ะ แก่ชราเพียงใดก็ซ่าง ยังหวงกันอยู่เด้ ไปหม่องใดอื่นไกลแน่บ่ได้ อีห่านี่ มึงมักผู้บ่าวบ่ แม่นบ่ล่ะ นั่นแหล้ว แนมตั้งแต่เขาเนาะ แต่ว่าผู้เมียเฒ่าๆ ก็ดี เอ้ย บ่เบิ่งชาติเจ้าของ ว่าเด้ เฒ่าสิตายหรอก นั่น มีแต่เกี่ยงกันเด้ เนาะ จั่งซั้นแหละ คำว่าความสมหวังอันที่หนึ่งที่ทุกคนตั้งใจไว้ในความรัก รักกันเหมือนหนุ่มสาวตลอดไป เข้าใจบ่นี่ คือเจ้าของจะไม่แก่ไม่ชราเลย เหมือนกับเจ้าของจะไม่ป่วย เหมือนกับเจ้าของไม่ตาย จึงบอกว่าเราจะรักกันชั่วฟ้าดินสลาย รักนิรันดร เห็นบ่ นี่คำว่าความสมหวังของคนมันไปตั้งหวังไว้หม่องนี้แหละ บ่ได้คิดถึงความเหน็ดเหนื่อยเมื่อยล้าในการทำมาหากิน บ่ได้คิดถึงความป่วย บ่ได้คิดถึงความตาย บ่คิดถึงแน่นอน ทุกคนเป็นแนวนั้น แม่นบ่ล่ะ นั่นแหละ เว้นไว้แต่ผู้มีธรรมะ สิบ่เป็นแนวนั้น เขาสิมีอันหนึ่งรองรับของเขาไว้นะ นั่นแหละ เป็นเรื่องจริงของทุกคนที่ผ่านมาเบิดทุกคนในนี้นี่ แม่นฟังอยู่ทั่วโลก บ่ว่าแต่อยู่ในนี่ ทั่วโลกเหมือนกันทั้งหมด แม้เทวดาก็ซ่าง เหมือนกัน กิเลสเดียวกัน ตัณหาเดียวกัน ปรารถนาเดียวกันนะ เทวดามันก็ต้องตายจากกันเหมือนกัน แม่นบ่ล่ะ ซั่นแหละ พวกเฮามันเคยเกิดเป็นมาเบิดทุกอย่างแล้วเด้ สิเป็นเจ้าฟ้ามหาจักรพรรดิ สิเป็นพระราชาเมืองต่างๆ เกิดเป็นพรหม เป็นเทวดา เกิดเป็นหมูหมากาไก่ เกิดเป็นฮวก เกิดเป็นกบ เกิดเป็นเขียด ขี้เข็บแมงงอด งูตะขาบ เกิดเป็นมาเบิดแล้ว จักบ่ล่ะ และคนเฮาสิบ่เคยเกิดเป็นญาติโดยสายเลือดกัน บ่มีจักคนเด้ ทั่วโลกเด้ บ่แม่นเอาว่าเอาเฉพาะในนี้ บ่แม่นแค่ว่าเรากระทำกรรมใดไว้ต้องได้รับผลกรรมนั้นเสมอ การกระทำโดยจิตเจตนาร่วมกันนี่ เห็นบ่ สมรู้ร่วมคิดร่วมกัน คือเฮามาสมรู้ร่วมคิดกันอยู่นี่ มาฟังธรรม มีจุดศูนย์รวมคือคนผู้เดียวมาฟังหลวงพ่ออันนี้เว้า นี่เอิ้นว่าสมรู้ร่วมคิดในการกระทำอันเป็น อันเรียกว่ากุศล อกุศลก็เคยเฮ็ดมาเหมือนกัน มันจึงดึงดูดเข้ามาหากัน สัตว์ทั้งหลายในโลกนี้ที่บ่เคยเป็นญาติเฮาบ่มีเด้ หมาอยู่ในนี่ก็เหมือนกัน เป็นญาติเฮาเบิดเด้ นกกากระรอกกระแต อยู่ในนี่ แม้กระทั่งปวก ที่พวกเฮาบ่ค่อยสนใจมันเนาะ เป็นมาทั้งเบิดแล้วนะ นั่นแหละ ก็เพราะว่าหยัง ความรัก ความใคร่ ความพอใจในรูป ในรส ในกลิ่น ในเสียง รูป รส กลิ่น เสียง จึงเป็นเสบียงแห่งทุกข์ไปในภายภาคหน้า ทุกข์หาที่สิ้นที่สุดไม่ได้ ทุกข์เกิดขึ้นแล้วก็ทุกข์ก็ดับไปอีก ทุกข์ก็เกิดขึ้นอีก ทุกข์ก็ดับไปอีก แต่มันไปสุขเดี๋ยวมันบ่มีเด้ ใช่ปะล่ะ บ่มีดอก ตกนรกก็ตกมาแล้วนำกัน นรกทุกหลุม อเวจีก็ซ่าง ไล่มาฮอดหม่องมันเบา ก็ตามนำกันเบิด เป็นเหมือนกันเบิด สัตว์เดรัจฉานทุกนี้ก็เป็นมา เคยเป็นมานำกันเบิด นั่นแหละ ให้มองถึงสัจธรรมความจริงซะบัดนี้ แต่ตอนนี้ขณะนี้ พระพุทธเจ้าตรัสรู้แล้ว พระพุทธเจ้าอุบัติขึ้นมาแล้ว 2,000 กว่าปีแล้ว เฮาคือบ่ใส่ใจตัวเอง เพราะว่าตะกี้เฮารักผู้อื่นด้วยความหลง หลงในรูป หลงในรส หลงในกลิ่น หลงในเสียง เห็นบ่ ตอนนี้หันมาลองรักตัวเองจริงๆ เบิ่งดู ถ้าเฮารักตัวเองจริงๆ แล้วเราก็ เราจะไม่ทำร้ายใครเลยในบัดนี้ ถ้าเรารักตัวเองอย่างไร อยากให้ตัวเองพ้นทุกข์อย่างไรเนาะ เฮาก็ต้องนำบุคคลอันเป็นที่รักของเรานั่นน่ะ เข้าสู่หนทางแห่งธรรม เข้าสู่สัมมาทิฏฐิ เข้าสู่มรรคมีองค์แปด น้อมนำชักจูง เหมือนกันกับตอนที่เฮาอยากได้อยากรวยแหม เฮาไปทำงาน ถูกเขารังแกข่มเหงเอาเปรียบ เฮาก็อดเอา เฮาก็เพียรพยายามที่สิหาเอาจนว่ามันได้เงิน แม้นที่ถูกหักค่าแรงหรือถูกกลั่นแกล้งหลายอย่าง ก็ยังอดเอา จนสร้างบ้านก็ได้ สร้างมีรถมีเงินก็ได้ แต่ธรรมะนี่เฮาเป็นหยังคือบ่เฮ็ด คือเฮาหาเงินเนาะ ตั้งแต่เฮาหางานทำงานอยู่นั่น ตื่นขึ้นปั๊บ เฮาไปถึงงานเลยเด้ มื้อนี้สิเฮ็ดนี่ มื้อนี้สิเฮ็ดนี่ งานใดก็ซ่าง คนเคยขายของก็สิเตรียมของขาย แม่นบ่ เตรียมของขายหม่องหั้นหม่องนี้ ลูกค้าตำหนิว่าจั่งซี้ เฮาควรสิปรับปรุงแบบนี้เนาะ เอาอันนี้ เขานิยมแบบนี้ ก็สรรหาของอันนี้ อันนี้มาขาย คนขายของ คนเฮ็ดสวน ปรับปรุงนั่นปรับปรุงนี่ ก็คิดไปนำงานนั่นแหละ แม่นบ่ซั่น คนเฮ็ดนา ถึงฤดูทำนาก็ปรับปรุงนา แต่ละมื้อแต่ละเว็น ตั้งแต่ตื่นขึ้นจนเท่านอนหลับ คิดสารวนแต่สิปรับปรุง เพื่อให้มันได้มาซึ่งทรัพย์สมบัติที่เจ้าของปรารถนา เข้าใจบ่ล่ะ เฮ็ดอยู่จั่งซั้น คนขับรถไถนารับจ้าง หม่องหั้นหม่องนี้ก็ยังคิดไป ผู้นั้นผู้นี้ โอ้ ผู้นั้นจ่ายเงินยาก บ่ไป นี่ก็ยังคิดอยู่แม่นบ่ล่ะ ผู้นั้นจ่ายเงินยาก ผู้นี้ เวลาไปทวงแต่ละที ปานกูเป็นขอทาน ด่ากูว่าซั่น กูบ่ไป เนี่ยก็ยังคิด ไผมีอาชีพใดก็คิดกับอาชีพนั้นตลอด ตลอด ลองเอาธรรมะมาประดับความคิดเจ้าของเบิ่งดูบัดนี้ เฮ็ดคือจั่งเฮาหาเงินหางาน โอ้ ถ้าเฮาปฏิบัติธรรม คิดถึงธรรม เหมือนกับเฮาตอนบ่าวมักสาวใหม่ๆ นี่ บรรลุเบิด แม่นบ่ มันจ่ออยู่ว่าซั่นเด้ แม่นบ่ล่ะ บรรลุอีหลี บ่แม่นบ่บรรลุ คือจั่งเฮาตอนจีบสาวนี่ คิดหาคำเว้า คิดหาแนวสิไปฝาก แม่นบ่ คิดหาคำเว้านั่นนี่ เห็นพี่น้องเขาซื่อๆ ก็ยิ้มดีใจ ในตระกูลเขานั่นแหละเนาะ เห็นหมาเขาก็ดีใจ ธรรมดา แม้กระทั่งว่าได้ยินเขาเว้าเรื่องคนเฮามักนั่น ก็ดีใจเด้ อยากเข้าไปถามสารทุกข์สุกดิบโลดเด้ เนาะ แล้วลองเอาธรรมะมาเฮ็ดแบบนั้นเบิ่งดู มันบรรลุละปานนี้ แม่นบ่ล่ะ ลองคิดถึงลมหายใจกับคิดถึงผู้สาวผู้บ่าวเนี่ย ลองเบิ่งดู มันบรรลุแล้ว เพิ่นว่าผู้ใดคิดถึงอย่างต่อเนื่อง สันตติ บ่มีการขาดตอนได้ 7 มื้อหนึ่งเด้อล่ะ อย่างกลางๆ ตามนั้นก็ 7 เดือนก็บรรลุได้ล่ะ หางคนก็จีบกันอยู่แบบเป็นบักหลายปีได้ยังได้กันไหมเนาะ โอ้ย มันบรรลุแล้ว ว่าอย่างช้าก็ 7 ปีไหม แล้ว โอ้ย เสือสิฮอด 7 ปี กูก็บรรลุแม่งตั้ง 10 มื้อแรกนั่นเลยเว้ย มันคิดถึง คือผู้คิดถึงผู้สาวนี่แหม มื้อใดก็ได้พวกผู้ชายน่ะ จ่ออยู่อันนั้นอันนี้อยู่หั่น ผู้ใดเฮ็ดหยังก็ดีไปเบิด ในพี่น้องเขา บัดไปอยู่นำกันแท้ๆ แล้ว โอ้ย บ่ต้องห่วง ตั้งแต่กี้ก็ โอ้ย เคารพนอบน้อมดีคือหยังนี่ดอก อ้ายเขา อ้ายผู้สาว อ้ายผู้บ่าวมันก็ดีเนาะ เป็นรู้สึก มีหยังสิอยากเอาให้ อยากซ่อยเหลือเนาะ บัดไปอยู่นำกันแล้วเป็นตาซังคือหยังนี่ บักลุงนั่นก็เลย บักน้าน่ะ อีน้าน่ะก็ดี อีอา อีอาวนั่นก็ดี แม่นบ่ล่ะ ความนั่นความนี่ อยากทำลายกันเด้ แม่นบ่ล่ะ ตอนบ่ทันได้อยู่นำกันก็ดีเบิด ญาติห่างๆ กูก็ดี อยากว่าล่ะ ว่าแต่เห็นเขา ต้นไม้อยู่กลางทุ่งนามันก็สวยงามเด้ ว่าธรรมดาเด้ เนาะ เป็นความจริงทั้งนั้นที่ทุกคนผ่านมานี่ บัดมาได้กันแล้วก็งมเศร้าหาอยู่หากินจนลืมตาย ไผก็ดีเนาะ เห็นแก่ตัว ไผก็ดี แล้วความรักมันบังตา จั่งซั้นแหล้ว เฮาคิดว่าเฮาได้กับคนนี้คนนี้แล้ว เฮาสิพอ เฮาสิมีความสมหวัง เฮาสิไม่แก่ เราจะไม่เจ็บ เราจะไม่ป่วย เราจะไม่ทุกข์ และเราจะไม่ตาย เราจะไม่พรากจากกัน มีจักคนบ่ บ่มี นี่แหละจึงบอกว่าความรัก มันไม่เคยให้ความสมหวังกับใคร แม้จะรักในฐานะใดก็ตาม รักในฐานะมารดาบิดา รักลูก ถนอมลูก ดุจดังดวงตาของตนก็ตาม แต่เขาก็ไม่ได้เป็นไปดังที่เราคิด แล้วความรักหนุ่มสาว มันก็ได้เป็นไปดังที่เราคิดเด้ เห็นบ่ซั้น มันบ่ได้เคยให้ความสมหวังกับไผ รักกันแล้ว เอา ผู้อยู่นำกันแล้ว แก่ ชรา เจ็บไข้ได้ป่วย ตายจากกัน สมหวังอยู่บ่ล่ะ งมเศร้าหยังอยู่กับการทำมาหากินจนลืมตายไปก็ดีเนาะ เห็นแก่ตัว บางคนเฒ่าแล้วก็ยังมาอาลัยอาวรณ์ โศกปริเทวทุกข์ โศกเศร้าใจ คือว่า ผัวตายเมียตาย ตายเฒ่าพอส่ำหนึ่ง 60 70 ปีเนาะ ข้อยสิอยู่กับไผ เจ้าเป็นหยังคือถิ่มข้อยไปแบบนี้ เนาะ จินตนาการ ไปล่ะ มองเห็นคนบนฟ้า สักวันหนึ่งเราจะได้อยู่ร่วมกันบนฟากฟ้า ไป คิดจินตนาการ คนที่เฮา รักกัน บัดนี้เอาคนที่รักใคร่พอใจซึ่งกันและกัน แม่นบ่มีใจออกห่าง บ่อยากได้ผู้ใหม่ก็ตาม มีความพอใจซึ่งกันและกัน เป็นคู่ผัวตัวเมียที่บ่นอกใจกัน เนาะ ฮักกัน อันใดอันใดก็เอื้อเฟื้ออันนั้นใกล้กัน แต่ว่าบ่เคยเอื้อเฟื้อเรื่องธรรม อย่างบัดนี้ พอตั้งแต่ผู้เมียตายจาก ผู้ผัวก็ โอ้ย กินบ่ได้นอนบ่หลับ เป็นบ้าเป็นบอทำลายเจ้าของ กินเหล้าเมายา ยาบ้ายาหยังไปทั่วทีปทั่วแดน เป็นคนบ่ฮ้ายก็ฮ้าย เพราะหยัง คิดฮอดเมียตายจาก แม่นว่าซั่น อยู่บ่ได้นอนบ่หลับ เมาเหล้ามาแล้วก็เพ้อไปได้บัดนี้ เพ้อฝันไป เจ้าคือมาถิ่มข่อยจังซี้ พุมบำพุมพำพุมพำอยู่คนเดียวนั่นแหละ แม่นว่าซั่น แบบนี้ก็มี เพราะว่าหยัง พวกเจ้าบ่ได้มีธรรมะในหัวใจเลย บ่มีความจริงในหัวใจ เจ้าเลยมีแต่ความโศกเศร้ากับบุคคลอันเป็นที่รัก แล้วก็ฟังเบิ่งดูนี่ ความรักให้พวกเจ้าสมหวังมัน เขาก็ยังตายจากเจ้าได้ พวกผู้หญิงก็ พอผู้ผัวตายปะก็เหมือนกัน ไปไฮ่ไปนานำกัน ต้องแน่งต้องแน่ง ภาพแห่งความทรงจำ ความรู้สึกดีๆ ที่มีนำกัน เว้าหยอกกันไปนำทาง บัดนี้ผัวตายบัดนี้ โอ้ย เจ้าคือมาถิ่มข่อยไว้กลางทางจังซี้ ข่อยสิอยู่กับไผ เคยฟังเพลงนำกัน เคยฟังหมอลำนำกัน ว่าแต่เขาเปิดเพลง เปิดหมอลำมานั่นขึ้น เว้ย เว้ย ขึ้นไห้ไปนำทาง ไห้อยู่นำเฮือนก็ไห้ กลางคนหลายๆ ก็ซ่าง กูก็ไห้ฮ้องแม่งซั่นแหละ ไผใครจะไม่รู้ความทุกข์ของเรานี่ เข้าใจบ่ล่ะ เห็นบ่ ยายบัวใส แล้วก็ยายยังอีกผู้หนึ่ง ยายหยังวะ ยายทองหวด มาบ่มื้อนี้ ยายทองหวด จังซี่นะเว้ย จ๋านี่ล่ะเว้ย จังเป็นตาฮักนะ ข่อยนี่จังฮักเจ้าอีหลีเด้ สิบอกให้ ข่อยนี่ฮักเจ้าจริงๆ รู้จักบ่ล่ะ จุดหมายเดียวคือเจ้าไปนิพพานเท่านั้นเด้ นี่คือความรักของข่อย รู้จักบ่นี่ เขาบ่ให้เจ้ามาทุกข์นำข่อยดอก จังซั่นแล้ว แม่นความจริงเด้นั่น หนีจากบ้านจากเมืองมาทางสุรินทร์ศรีสะเกษ มาอยู่นำผัว บ่ล่ะ ผัวตายปะบัดนี้ ลูกก็บ่มี เจ้าคือถิ่มข่อยไปกลางทางแท้ ข่อยสิอยู่นำไผ เจ้าคือมาเฮ็ดแนวนี้ แม่นบ่ล่ะ อาลัยอาวรณ์ นี่แหละ คำว่าโสกปริเทวทุกขโทมนัสสุปายาสานี่ แปลว่าโศกเศร้าอาลัยอาวรณ์ ภาพแห่งความตรึงจิตตรึงใจ ผัวเมียคู่นี้บ่เคยทะเลาะกัน ตามใจซึ่งกันและกันเด้ เข้าใจซึ่งกันและกันในความรักใคร่ แต่ขาดธรรมะ รู้จักบ่ล่ะ เมตตาก็เมตตาด้วยความใคร่ ความใคร่อยากในกาม บ่แม่นเมตตาด้วยธรรม มันคนละอย่างกัน ถ้าเมตตาด้วยธรรม มันต้องมีอุเบกขาเป็นเครื่องขวาง เป็นเครื่องเบรก เป็นน้ำธรรม เป็นน้ำชำระล้างใจ เรียกว่าเป็นธรรมะเบรก เบรกความรู้สึกต่างๆ ไปนาผู้เดียว ขึ้นไปเถียงนาไปเห็นด้ามเสียมผัวเฮ็ดไว้ ขึ้น โอ้ย มันจะฆ่าตัวตายนำพุ้นเด้ มันบ่ธรรมดาเด้ แม่นบ่ ยายทองหวด จังซี่นี่แม่เอ้ย มันต้องสารภาพความจริงเด้ เห็นด้ามหมากจก หมูบลงใส่ด้ามหมากจก บัดนี้กองโกดกองกอยไห้วื้อวื้อ ธรรมดาเด้ นั่นแหละ ผู้ใดเคยคิดถึงความรัก บ่ว่าถึงความสมหวังกับไผบ่ นั่นแหละ เป็นชีวิตจริงของแต่ละคน แต่ทุกคนก็บ่เคยคิดถึงความจริง ว่าสักมื้อหนึ่งเราจะตาย เราจะตาย บ่แม่นโตเด้ สักวันหนึ่งเราจะโต เราจะโตเด้ มีแต่เราจะตาย เราจะตายเท่านั้นเด้ นั่นแหละ จั่งว่าให้คิดเบิ่งพิจารณาดีๆ โลด ผัวตายจาก นี่แหละ เพราะว่าพวกเจ้าบ่มีธรรมะ ถ้าว่าพากันเข้าวัดตามประเพณี ไปเวียนเทียน เอาดอกไม้ให้กัน อธิษฐานรักกันสุดก่อนเนาะ รักกันชั่วฟ้าดินสลายเด้ เวียนเทียนกัน หยอกกันนุ้งนิ้งนุ้งนิ้งไปเนาะ เจ้าอธิษฐานว่าจั่งใด ข้อยก็สิขอมีเจ้าผู้เดียวนี่แหละ ข้อยจะบ่มีไผอีกดอก เด้เนาะ โอ้ย ข้อยก็คือเจ้านั่นแหละ บ่ต้องถามดอก เด้ ไป จะไปนอนอยู่เฮือน มื้ออื่นสิเฮ็ดหยังเฮา เด้เนาะ เฮ็ด ปลูกบักแตงโมบ่ ปลูกข้าวโพดบ่ ปลูกบักถั่วดินบ่ หรือเฮาสิเฮ็ดหยัง ลงมันสำปะหลังบ่ หรือเฮาสิเอายาง คือก็ โอ้ย ทุนบ่มี นี่ คิดไปเรื่องพุ้นเด้ นั่นแหละ ลูกก็บ่มีบัดนี้ บางคนเนาะ ไห้นำกัน จะคืนเมือบ้านก็คืนเมือบ่ได้ ญาติพี่น้องเขาก็มีครอบมีครัว มีลูกมีหลาน มีนั่นมีนี่อีกแล้ว มันบ่แกบใจ มันได้ชิน มันได้ติดในสถานที่นี้นี่แล้ว ได้เข้ามาสู่ตัณหานี่ คือความอยากในจุดนี้แล้ว ได้เข้ามาสู่อาหารในถิ่นฐานนี้แล้ว ได้เข้ามาสู่เรือกสวนไร่นาแถวนี้แล้ว มีความผูกพันในตัวนี้ ไปบ่ได้ ได้อยู่ ได้อด ได้ทนเอาอยู่หม่องนี้ละ จริงๆ ก็อยู่สบายอยู่ดอก แต่ว่ามันขาดคนใดคนหนึ่งจากไปจากชีวิตเนาะ ขาดบุคคลอันเป็นที่รักนั่นแหละ นั่นแหละ เขาเปิดผู้ใหญ่บ้าน เขาเปิดหมอลำก่อนสิประกาศข่าว ไปถืกเพลงที่เคยได้ยินได้ฟังนำกัน ไห้กองโกนกองกอยอยู่บ้านนี่ แม่นบ่ล่ะ มันแม่นธรรมดาเด้เรื่องมื้อนี้ เฮ็ดทำทรงคือสิลืมนี่ หังบ่ลืมดอกความจริงว่านั่น แต่ว่ามันมีแนวกระตุ้นเตือน เสียงเพลง เคยไปจีบกัน เบิ่งหมอลำนำกัน หรือฟังเพลงนำกัน หรือเบิ่งหนัง เบิ่งละครนำกัน แม้กระทั่งเคยไปรับจ้างนำกันกับอีกคู่หนึ่ง แต่กี้ไปนำกันเป็นคู่เนาะ บัดนี้เห็นเขาสองผัวเมียนั่นไปคู่กัน ทั้งแต่ของกันผัวตาย ไห้วื้อวื้อขึ้น เห็นบ่ ภาพแห่งความทรงจำเกิดขึ้น ความคิด จินตนาการ ความคิดโศกเศร้าเกิดขึ้น ไห้ฮ้องถึงชีวิตที่เคยอยู่ร่วมกัน อันใดอันใดบ่เคยได้ตักน้ำก็ได้ตัก แต่เก่าก็มีแต่ผัวเอาให้ เอาขึ้นให้ เห็นบ่ล่ะ จั่งซั้นเด้บัดนี้ เคยตำแจ่ว เคยตำบักหุ่ง เพิ่นมักรสชาตินั้น เพิ่นมักอาหารแบบนี้ มักป่นแบบนี้ แต่กี้ลวกผักให้ลาวกินแบบนี้ อ่อมหอยให้แบบนี้ อันนี้แนวลาวมัก แนวลาวอยากเด้ มันบ่ธรรมดาเด้ จั่งซั้นบ่ล่ะบัดนี้ นั่นแหละ จึงบอกว่าความรักมันบ่เคยให้ความสมหวังกับไผดอกนะ บางคู่ก็เลิกกันก่อน หลายๆ เหตุ สาเหตุที่มันเลิก เพราะมันขาดรากลึกแห่งความเมตตา แห่งความกรุณา แห่งความมุทิตา แห่งอุเบกขา ขาดรากลึก เมตตาพรหมวิหารสี่นี่ แต่ถ้าพระพุทธเจ้าบ่ตรัสรู้ บ่เกิดขึ้น เฮาก็บ่ฮู้ดอก แนวมันนี่ ขนาดเพิ่นตรัสรู้มานานแล้ว เฮาก็บ่สนอีกเนาะ ส่วนมากมีแต่คนทุกข์แหละ มันจั่งมาเห็นธรรมนี่ อยากว่านั่น มีแต่คนอกหัก มีแต่คนผิดหวัง บางคนไปทำบุญทำทานหม่องหั้นหม่องนี้ โดยทั้งสองผัวเมียไปนำกัน ก็มีความหวังเด้ ว่าพระอันนั้นสิดลบันดาลโชคลาภวาสนาให้ร่ำให้รวย เฮ็ดไปเฮ็ดมาเขาก็หลอกเอาเงิน หลอกเอาเงิน เดี๋ยวเขาก็เอาอันนั้นอันนี้มาขายให้ เอาหนังหมากป๋องหมากแก้ว กุมารทอง สาลิกาลิ้นหมา อันนั้นอันนี้ก็บูชาไป สารพัด ก็บ่ได้ เลยเอิ้นว่าอกหักผิดหวัง จากสิ่งที่หวัง หวังในลาภ หวังในยศ หวังในทรัพย์สมบัติต่างๆ คิดว่าสิ่งศักดิ์สิทธิ์เหล่านั้นเหล่านั้นดลบันดาลให้ เข้าไปนำวัดนำวาหม่องหั้นหม่องนี้ พวกเดียรถีย์ปลอมบวช เดรัจฉานวิชาเขาขายให้ บางทีถูกกลั่นแกล้งทางธุรกิจ ไปถืกหมอดูเขาท้วง เขาก็ตั๋วให้ไปรดน้ำมนต์หม่องหั้น รดน้ำมนต์หม่องนี้ บางทีเขาก็บอกให้ไปทาสีเฮือนใหม่ แก้เคราะห์สะเดาะกรรมไป ตั๋วไป แม่นบ่ล่ะ เงินก็เบิดลง เบิดลง บางคนก็ถืกลูกไปเป็นหนี้เป็นสินมาให้ เห็นบ่ล่ะ ได้ใช้หนี้ใช้สินเขาจนตัวเองเกือบจนเบิด บ่มีหม่องไป มันธรรมดาเด้แนวนี้ ความรักในฐานะลูกก็อยากให้ลูกดีนั่นแหละ มันก็เลยเฮ็ดจั่งใดซั่น กลืนบ่ได้ คายบ่ออก ถิ่มก็บ่ได้เนาะ ลูกว่าเด้ นั่นแหละความรัก เข้าใจบ่ล่ะนี่ มันก็เกิดจากความรักนี่แหละ แต่พวกเจ้าบ่เข้าใจ รักใคร่พอใจในรูปในรสกลิ่นในเสียง มันบ่ถึงหม่องนี้ แม่นบ่ล่ะ มันเกิดจากคนสองคนซะก่อน บัดนี้ห่วงจึงเกิดขึ้นมาผูกคอเอาไว้ทีหลัง บัดนี้ผูกคอ ผูกคอ ผูกแขน รัดตึงเอาไว้ ถิ่มก็บ่ได้ กินบ่ได้ คายก็บ่ออก จั่งซี้แหละ นั่นแหละ เกิดจากความรักเบิด ความรักของเฮานี่สมหวัง ว่าสิแค่มีแค่คนสองคน บ่เฒ่าบ่แก่นี่ อยู่นำกันไปตลอดนี่ เข้าใจบ่ล่ะ บ่มีความทุกข์อิหยังจักอย่างเนาะ คิดว่าสิอยู่จั่งซี้จั่งซี้นั่นน่ะ ตามความจริงแล้วบ่แม่นติ บางคนก็ไปอยู่นำปู่นำย่า บางคนก็ไปอยู่นำพ่อเฒ่าแม่เฒ่า หรือพ่อตาแม่ยายทั้งหลายนั่น แม่นบ่ซั่น ก็เกิดเหตุการณ์ต่างๆ หลายอะไรอย่างที่ทุกคนประสบมาเองด้วยตัวเองนั่นแหละ บางคนก็หลายๆ อย่างนั่นแหละ บางคนก็เกิดมาเป็นลูกกำพร้ามั่ง บ่กำพร้ามั่ง ที่จริงเฮาสิเป็นลูกกำพร้าเบิดน่ะ พ่อแม่ตายเบิดอยู่นี่เนาะ จั่งซั่นแหล้ว บางคนก็กำพร้าลูก บ่แม่นแต่ลูกกำพร้าเด้ เนาะ ตาจุ้ยนี่กำพร้าลูกเด้นี่ อยู่นำกันจนเฒ่าเตะเฟะเบิดแล้วก็บ่มีลูก แม่นบ่ซั่น พอแต่ได้ยินฟังธรรมน่ะ รู้สึกว่าเป็นบุญของเราแล้ว แม่นบ่ซั่น บ่มีห่วงต่อไป ตั้งแต่อยู่สองคนก็เป็นหนี้เท่าใดล้าน แม่นบ่ซั่น แต่หาไปสแต็กหยังก็ดอ บ่คิดพ้อบ่ เนาะ ซื่อว่ามีลูกนี่หลายล้านกว่านี้อีก แม่นบ่ล่ะ นั่นแหละ มีแต่ความอยากหาทรัพย์สมบัติต่างๆ มาบำรุงบำเรออารมณ์กามของตัวเองเบิดนั่นล่ะ ไผก็ดี มันบ่ได้คิดถึงอย่างอื่นดอกนา แล้วตอนแรกก็เป็นจั่งซั้นแหละ ไผก็ดี ตอนที่จีบกันใหม่ๆ มีแต่จินตนาการไปในทางดี เที่ยวทะเลนำกัน หรือสิไปเที่ยวเมืองนอก ปารีส เนาะ เป็นไดมึง รีดปลาบ่บาดนี้ จั่งซั้นแหล้ว ถึงบอกว่าคนเฮามันประสบทุกข์เป็นอันมากแหละ มันจั่งหันมาทางนี้ ยากนักหนาที่คนที่รวย หรือมีความสมหวังในครอบครัว ลูกก็ดี เศรษฐกิจตัวเองในครอบครัวก็ดี หยังๆ ก็ดี แต่ว่าสิเข้ามาหาธรรมนี่ยากมากเด้ นั่นแหละ ผู้สั่งสมด้วยบุญโดยกุศล หรือสิเว้าอีกอย่างหนึ่ง คนทั้งหลายเหล่านั้น เขามีรากลึกโดยเมตตา โดยความรักของเขาทั้งคู่ ผัวเมียนั่น มีรากลึกแห่งเมตตาเป็นเครื่องรองรับ ที่เขาสั่งสมมานำกัน ผัวก็รวย เมียก็รวย จั่งซั้นแหล้ว พระมหากัสสปะกับพระนางภัททกาภิราณี เขาเจ้าก็เกิดภพใดชาติใด เจอกันตลอด เป็นผัวเป็นเมียกันมาตลอดเด้ จั่งซั้นแหละ พอแต่แม่นบ่มีพุทธศาสนาเกิด ก็ทำบุญกับพระปัจเจกมั่ง ทำบุญกับหมู่ฤๅษีชีไพรผู้ทรงศีลทรงธรรมทรงฌานมั่งเด้ เฮ็ดไปอยู่จั่งซั้น นั่นแหละ เขาเจ้าก็เป็นผัวเป็นเมียกันมาตลอดเด้ บ่ค่อยพลัดพรากเด้ แต่เขาเจ้ามีเมตตาซึ่งกันและกันเป็นเครื่องรองรับ แม่นเขามีข้าทาสบริวารก็บ่ได้ทำลายข้าทาสบริวารเด้ มันมีสัตว์เลี้ยงก็บ่ได้ไปทำลายประหัตประหารหรือขายทาส บ่เป็นแบบนั้น บ่แลกเปลี่ยนซื้อขายเหมือนหมู่เด้ เพราะเขาเจ้ารักตัวเอง จึงไม่ทำร้ายผู้อื่น ทาสทั้งหลายเหล่านั้นก็บ่อยากหนีเด้ เพราะว่าเขาดี แม่นบ่ล่ะ เขาเจ้าดี ไหลมาจนเท่าชาติปัจจุบันนี้ ก็มาเป็นพระมหากัสสปะกับพระนางภัททกาภิราณี สองมหาเศรษฐีมีทรัพย์สมบัติผู้ละ 80 โกฏิ หลังจากเลี้ยงพ่อเลี้ยงแม่ตายแล้ว สองผัวเมียนี่ออกบวชนี่ ยากคือหยังนี่เด้แนวจั่งซี้เนาะ นั่น ทั้งมีความกตัญญู เพราะเมตตากรุณามุทิตาอุเบกขา มันมีฝังจิตฝังใจมาแล้ว เพราะเขาเจ้าบ่ถิ่มธรรม บางชาติอยู่นำเป็นผัวเมียกัน บ่นอนนำกันเลยก็มี เนาะ เป็นไปได้อยู่บ่ล่ะ บ่ทันได้แต่งแม่งแล้วกูก็ฟาดแม่งก่อนเด้อกูนี่ ได้แล้วกูก็หนีไปเอาผู้ใหม่คือเก่าเด้ เนาะ เพราะถ้ากูได้แล้ว จั่งซั้นเด้ล่ะ คนซุมื้อนี้ แม่นบ่ซั่น อันนี้เขาเจ้า พ่อแม่จับแต่งงาน แต่ว่าก็ยังบ่ทันได้มาอยู่นำกัน เพิ่นอยู่คนละเมือง จั่งใดก็ว่าเป็นคู่ตัวผัวเมียกันแล้วล่ะ เห็นบ่นี่ แต่ขอบำรุงเลี้ยงมารดาบิดาของไผของมันซะก่อน ผัวกับเมียก็เข้าใจกัน เพราะเขาเจ้าบ่ได้กระสันในกาม เข้าใจบ่นี่ เพราะเขาเจ้ามีเมตตากรุณามุทิตาอุเบกขาเป็นเครื่องรองรับ เพราะถ้ามารดาบิดาทั้งนั้นตาย มารดาทั้งนั้นตาย เขาเจ้าก็มาอยู่นำกัน ร่วมธาตุมาอยู่นำกันนั่นนี่ จั่งซี้ บางชาติที่เป็นฤๅษีนี หรือเป็นพ่อเป็นแม่ของสุวรรณสาม เรียกว่าสุวรรณสาม พ่อแม่ตายเบิดแล้ว มาบวช เป็นมาอยู่นำกันแล้ว แบ่งทรัพย์สมบัติให้ข้าทาสบริวาร ท่อกันเบิด ทั้งผัวทั้งเมียนั่นแหละ แล้วมาอยู่นำกัน แต่บ่นอนนำกัน แม่นแต่งงานในมื้อแรกนั่นก็ซ่าง เขาเจ้าสิมีดอกไม้มากั้นไว้ ดอกบัวของใครเหี่ยว คนนั้นมีกามราคะเกิดขึ้น มันบ่เหี่ยวติ มันบ่มีจักคน นั่นสัจจะ เข้าใจบ่นี่ สัจจะเด้นั่น สัจจะในใจของแต่ละคน แต่ละคน บ่เหี่ยวจักคนเลย กะจักเฮาสิอยู่นำกันเฮ็ด เฮาสิอยู่เฮ็ดหยังเนาะ ไปบำเพ็ญศีลธรรมดีกว่าก็ไปล่ะ จั่งซั้นแหล้ว พู้นเทวดาคิดมาบำเพ็ญศีลธรรมนำกัน มาทรงฌานเจริญฌาน หรือบำเพ็ญบารมีนำกันนั่นแหละ ต่อมาก็พระอินทร์ว่า เอา พวกนี้ถิ่มข้าทาสบริวารแล้ว ตามธรรมดาข้าทาสบริวาร เขาก็เห็นแก่ตัวของเขาอยู่แล้วล่ะ เข้าใจบ่ล่ะ เขาก็อยู่โดยครอบครัวไผครอบครัวมันสิ หาคนสิกตัญญูกลับมาดูแลผู้เป็นเจ้าของสมบัติเก่าให้ หรือผู้มีคุณยาก แต่ว่าพระอินทร์เล็งเห็น สองผัวเมียเฒ่าแก่ชรามาแล้ว สิบ่มีไผเบิ่งเด้ แต่ว่าสองผัวเมียนี่เป็นผู้มีฌานกางกั้นนิวรณ์ได้ดี บ่มีกาม เข้าใจบ่ล่ะ เฮ็ดจั่งใดน้อ ก็เลยต้องหาวิธี พระอินทร์ก็เลยแปลงลงมา แปลงเป็นพรหมนั่นแหละมา ต่อไปในกาลข้างหน้าท่านทั้งสองสิมีความลำบาก อยากให้เอากันซะ อยากให้ได้ลูกซะ บอกบ่ได้ บ่มีอารมณ์ทางนี้ นั่น บ่มีเลย เขาเจ้าทรงฌาน เข้าใจบ่นี่ มันข้ามนิวรณ์ห้าได้ก็ได้ทรงฌาน กะซั้นกะเฮ็ดจั่งใดน้อ เอ้า กะซั้น ขอให้ท่านฤๅษีนี่เอามือไปแตะ บ่แตะต้องกันอีกต่างหาก เอามือไปแตะท้องซื่อๆ ก็เลยท้อง ได้สุวรรณสามมานั่น เรื่องราวจึงมาเป็นแบบนี้ สุวรรณสามกับพุทธเจ้าเฮาในสมัยนี้นะ นี่เพิ่นก็เคยเกิดเป็นพ่อเป็นแม่ของพุทธเจ้า เห็นบ่ ซั้นละ สองคนนี่ร่วมสุขร่วมทุกข์นำกันมาเรื่อยๆ แต่ว่ามีเมตตา กรุณา มุทิตา อุเบกขา เป็นเครื่องอยู่ เห็นบ่ล่ะ จั่งซั้นละ เป็นเครื่องอยู่ เลยมาเท่าซุมื้อนี้นี่ มาเป็นพระกัสสปะ ปิภริมาณพ ชื่อเพิ่นนั่นน่ะ นั่นภัททกาปิราณี มาอยู่นำกัน พอแต่พ่อแม่ตาย แบ่งทรัพย์สมบัติให้หมู่ข้าทาสบริวาร ท่อกันหนีออกบวช เห็นบ่ พระกัสสปะเดินทางหาพระพุทธเจ้า บ่กี่มื้อก็บรรลุ ส่วนภัททกาปิราณีนั่นไปสู่เดียรถีย์โดนเติบ เพราะว่าตอนนั้นภิกษุณีบ่ทันเกิด ก็เลยไปหลงทางผิดอยู่จักเล็กจักน้อย เพราะบุพกรรมเก่าเคยเฮ็ดมา ก็เลยไปหลงทางผิดในจักหน่อย บ่โดนดอก 7-8 ปีพุ้นละ จั่งมีสำนักภิกษุณีเกิดขึ้นแล้ว จั่งเดินทางมาพี้ กะเขาเจ้ามีของเก่าอยู่แล้ว ก็บรรลุคราวเดียวนะ นั่นแหละ ความรักของแต่ละคนเด้อ ถ้าพวกเจ้าฮักผู้ใดผู้หนึ่งจริงๆ แล้วล่ะ พวกเจ้าพาเขาเจ้ามาฟังธรรม พามาปฏิบัติธรรม แต่ว่าบ่จำเป็นต้องคุมต้องบังคับ ค่อยๆ จะว่าค่อยๆ ปรึกษากัน เว้าความจริงของชีวิต เฮาสิหากินไปฮอดไสหึ ลูกก็ใหญ่พอนั่นนี่แหละเนาะ ให้เขาเลี้ยงตัวเองซะเนาะ บ่แม่นว่าเฮาสิเอาอยู่จั่งซี้ ดันอยู่จั่งซี้ จนเขาเลยเป็นพ่อแม่รังแกฉัน ง่อยไปเบิดแล้ว คิดหยังก็บ่ออก อันใดก็พ่อแม่แล่นลัด อันใดก็พ่อแม่แล่นลัด แม่นบ่ล่ะ เลยเกิดกลายเป็นเฮ็ดหยังก็บ่ได้ ลักษณะว่าเหมือนกับพ่อแม่รังแกฉัน บ่ให้เขามีอิสระในการ ในความคิดในการกระทำของเขา แต่โลกก็เป็นไปตามกรรมอยู่แล้ว ก็คือบ่เอาลองตัวนี้มาตัดออกเบิ่งแหน่ นั่นมันล่ะ แล้วก็พาบุคคลอันเป็นที่รัก ผัวเมีย ฟังธรรมนำกัน เข้าธรรมะนำกัน คอยฝึกหัดปฏิบัติไปนำกัน ก็จั่งซี้แล้ว ยายทองฮวดนี่ เห็นบ่ ยายทองฮวด เจ้าฮู้จักบ่ว่าข้อยฮักเจ้า ข้อยบ่ให้เจ้ามาเกิดเด้ ความรักของข้อยนี่ ฮู้จักบ่ล่ะ เจ้าจงฮักตัวเองเด้อ เมื่อข้อยก็ฮักเจ้าแล้ว เจ้าก็ต้องฮักตัวเอง ฮู้จักบ่ล่ะ อยู่กับลมหายใจจนเฒ่าตาย เจ้าบ่มาดอก ถ้าเจ้าเฮ็ดจั่งซั้นได้ เจ้าเห็นแล้วตั๊ว ตัวเจ้าเองหั้นรู้สึกเองยิ่งกว่าข้อยเว้าอีกเนาะ ตอนผัวเจ้าตาย ไปนากันบ่ ก็บ่เป็นอันเฮ็ดไปนาเด้ คันนาหม่องใดมันขาดก็ไห้อยู่หั่นแหละ โอ้ย เฒ่าเอ้ย ตั้งแต่กี้เจ้าอยู่นี่มันบ่เป็นจั่งซี้เด้ แม่นเด้ล่ะ นั่นแหล้ว มันปิ้งปลากินอยู่ผู้เดียว มันสิแซ่บบ่ บ่มีผัวกินนำ แม่นบ่ล่ะ ผัวตาย สมหวังบ่บาดนี้ ว่าความรักมันไม่เคยทำความสมหวังให้กับใครดอกนะ ถ้าฮักกันนะ เฮ็ดจั่งใดเฮาก็ต้องตายจากกันอยู่แล้ว เป็นหยังคือบ่ตายโดยบ่ต้องมาเกิดอีกซะ เป็นหยังจั่งบ่ได้ห่วงอิหยังกันอีกเนาะ มันตายอยู่แล้วเด้คนนี่ หมาก็ตายบ่ว่าแต่คน แม่นบ่ซั่น นี่คือธรรมะ นี่คือความจริง นี่คือพระสัทธรรมที่สัตว์ทั้งหลายได้รับรสแห่งชีวิตแบบนี้ทุกๆคนอยู่แล้วเด้ บ่ได้เกี่ยวกับศาสนาเลยเรื่องนี้ จักบัดนี้ ศาสนาใดมันสิไปรองรับความเจ็บปวดให้กันได้ แม่นบ่ บ่มี ถูกน้ำร้อนก็ร้อนเอาเองคือเก่า ไฟของศาสนาอื่นมันบ่ร้อนบ่ แม่นบ่ล่ะ ร้อนคือกัน เกิด ตอนนั้นศาสนาใดก็เวลามันสิเอากัน มันก็แนวนี้คือกันตั๊ว มันก็ปรารถนาความใคร่ในรูปในรสในกลิ่นในเสียงเหมือนกันตั๊ว แม่นบ่ล่ะ ได้ลูกมาแล้วก็ห่วงลูกคือกันนี่แหละ หาอยู่หากินก็บำรุงบำเรอครอบครัวให้ร่ำให้รวยคือกันนี่แหละ เป็นจั่งซั้นตั๊ว บัดสุดท้ายก็เจ็บก็ปวดก็ป่วยก็ตายเหมือนกัน แม้แต่สัตว์เดรัจฉานมันบ่ได้มีศาสนาตามที่เฮาเข้าใจนั่น มันก็เจ็บไข้ได้ป่วยเหมือนกัน มันก็พลัดพรากจากสิ่งที่รักเหมือนกัน ขนาดหมาแท้ๆ เอาลูกมันไปมันก็ยังไห้นำ งัวควายเฮาเห็นนำถนนหนทางหรือตลาดตะลี่ที่เฮาเห็นนั่นน่ะ ดึงพรากลูกออกจากกัน ไห้นำฮ้องงอๆ อยู่นั่นน่ะ เห็นบ่ซั่น สารพัด เหมือนกัน ไม่ต่างกันเลย จักบ่ล่ะ บ่ต่างกันดอก อันเดียวกันเบิดเลย นี่ธรรมะเป็นแบบนี้ เป็นความจริงเสมอกัน ถ้าผู้ใดมีความรักก็พาบุคคลอันเป็นที่รักเข้ามาฝึก เข้ามาหัด เข้ามาฟัง เฮาสิตายโดยความบ่ต้อง เข้าใจบ่เนี่ย เฮาสิตายโดยความบ่ต้องห่วง เพราะเขาก็มีทางของเขา เขาก็มีทางสว่างของเขา เขามีทางเดินของเขา เฮาได้แค่เป็นแต่เพียงผู้แนะนำเท่านั้น เห็นบ่ นั่นแหละ ถ้าฮักเจ้าของจริงๆ ก็จะทำลายผู้อื่น ถ้ารักในบุคคลที่รัก ถ้ารักใคร่พอใจในกาม ในรูป ในรส กลิ่น เสียง แต่ขอให้กามนั้นจงเป็นกามคุณ สร้างประโยชน์ จึงเรียกว่ากามคุณ แต่ละคนมีแต่กามโทษ ก่อนสิรู้กามคุณจะต้องรู้ธรรมะเท่านั้น พระพุทธเจ้าบ่ตรัสรู้นี่มืดบอดปึ๊บ ไผก็ดี บ่จักคำว่านิพพานอยู่ไสแบบใด บ่ฮู้จักอนิจจังทุกขังอนัตตา บ่ฮู้จักคนเฮาทุกข์เพราะความคิด บ่ฮู้จักเหตุแห่งสัตว์ทั้งหลายเวียนว่ายตายเกิด คือปฏิจจสมุปบาททั้งหลาย มีแต่ความหลงมัวเมา หาอยู่หากินเห็นแก่ตัว พอลักได้มาปันครอบครัวเจ้าของกินก็ลัก พอลักได้มาเห็นแก่ตัว พอลักได้แบบใดก็เอามาอวดมาอ้างหมู่ก็เฮ็ดไปเนาะ เกิดมาแต่ละมื้อแต่ละเว็นหาอยู่หากินอยู่จ้าเจ้าของ แต่ว่าไปเบียดเบียนผู้อื่นพร้อมล่ะ บ่แม่นแต่เจ้าของแบบเดียว จั่งซั้นล่ะ มันพอเป็นตาตื่นได้แล้วล่ะ พวกเฮาก็ผ่านอิหยังมามากแล้วนะ ตื่นจากความฝัน ตื่นจากความจินตนาการได้แล้ว เพราะทุกคนสิหนีบ่พ้นความตาย ความตายนี่หนีบ่ได้เด้ เจ้าสิรักบุตรอันเป็นสุดที่รักยิ่งกว่าดวงตาก็ช่าง กอดเอาไว้อยู่มันก็ตายคือเก่าล่ะ มันตาย รักในฐานะใดก็ช่าง แต่ว่ามันไม่เคยให้ความสมหวังกับใคร เฮาฮักย่า เฮาบ่อยากให้ย่าเฮาตาย ลาวก็ตายคือเก่า เฮาฮักพ่อฮักแม่ เฮาบ่อยากให้ตาย ตายคือเก่า แม่นบ่ล่ะ พ่อใหญ่แม่ใหญ่เฮา เฮาก็ฮักคือกัน อยากเห็นอยู่จั่งซั้น อยากให้จีรังยั่งยืนอยู่จั่งซั้นเด้ อยากเห็นลาว พ่อใหญ่ลาวสิมักจูบหัวปลา จูบหัวปลา จูดจูดจี๊ดจี๊ด เอาแก้มปลามา เอาไส้มันจั่งซี้กินเด้ เฮาอยากเห็นอยู่จั่งซั้น แต่ว่ามันก็บ่เป็นไปดังที่ใจเฮาคิด แม่นบ่ มันก็ตายคือเก่าล่ะแหม นั่นแหล้ว นั่นแหละความจริงแสดงอยู่ตลอดเอาโลดเนาะ ว่าตื่นได้แล้ว จงพาบุคคลอันเป็นที่รักน่ะ เข้ามาหาแสงสว่างแห่งธรรม นั่นแหล้ว แม่นบ่ล่ะ ถ้าฮักผู้ใดก็เฮ็ดจั่งซั้นตั๋ว ไผก็ดี นำกันเข้ามา นำกันเข้ามา บ่ พระพุทธเจ้าเฮากับพระนางพิมพา พากันก้าวข้ามความทุกข์ไปด้วยกัน นั่นแหละ พระภัททกาภิราณีกับพระมหากัสสปะก้าวข้ามไปนำกัน พระมหากัปปินะกับพระนางอโนชาก้าวข้ามไปนำกัน แม้พระโมคคัลลากับนางอิหยังล่ะ ขนาดผิดเถียงกันมาเรื่อยเด้ สุดท้ายแล้วก็นำเอากันจนได้คือเก่าอยู่ นั่นแหละ ก็ถือว่าเป็นบุคคลที่รักอยู่คือเก่าเด้ จั่งซั้นตั๋ว จักลาวชื่อว่าไง ลืมชื่อลาวละ ว่าลาวตกนรกอยู่โดนโลดนั่นก็เลย ก็ยังเอาสุดท้ายได้ ยังชาติสุดท้าย หลอกพระโมคคัลลาขึ้นไปอยู่ในชั้นที่เจ็ดของปราสาทนั่นตั๋ว ก็ใส่เจ้าเล่ห์มารยา แก้เสื้อแก้ผ้าออกเบิ่ง เฮ็ดท่าทางยั่วยวนความนั้นความนี้ แต่เพิ่นก็นิ่ง เพิ่นก็เฉย เพิ่นบ่หวั่นไหวแล้ว ในสุดท้ายแล้วเพิ่นก็แสดงธรรม แม่นบ่ เพิ่นก็เว้าอดีตชาติให้ฟัง เธอเคยทำร้ายตัวเองมามากแล้ว ลาวชื่อว่าใดล่ะ ลืมชื่อลาวแล้วล่ะ คือสิคิดออกนี่ หังบ่ออกนะ สุดท้ายแล้วก็นำธรรมะที่พระโมคคัลลาแสดง ไปบวชเป็นภิกษุณี บรรลุอรหันต์ได้ จั่งซั้นแหละ นางโกกิลากับพระอานนท์ ความรักนี่เจ็บปวด แต่ว่าก็ประคองกันมาตลอดเด้ล่ะ สุดท้ายแล้วนางโกกิลาบรรลุก่อนพระอานนท์อีก โอ้ มันแม่นธรรมดาเด้ ความรักใคร่พอใจนี่เนาะ พระอานนท์มากับเณร นางโกกิลากำลังตักน้ำอยู่ริมห้วย ว่าดูก่อนน้องหญิง อาตมาขอน้ำจากน้องหญิงได้ไหม ซั่น เงยหน้าขึ้นมาเห็นกันเท่านั้นล่ะ โอ้ย ผู้นี้ก็บาตรหลุด เพราะผู้นี้ ผู้นั้นก็กะต่าน้ำหลุด ไปปางๆ เณรน้อยหิวน้ำ หลวงพี่ หลวงพี่ ผมหิวน้ำแล้วเด้ ซั่น สิมาซึ้งมาหวานกัน มันสิตายแล้วเด้คนนี่ จั่งเพอเพเวกันมา ฮะ ฮะ คือว่าเด้ จั่งเอาน้ำให้กันกิน นางโกกิลาก็นำไปฮอดวัดพุ้นเด้ บ่ธรรมดาบ่ นำไปฮอดวัด เพราะอยากอยู่ใกล้ เพราะความรัก แต่ลาวคันรักใคร่ในรูปในรสในกลิ่นในเสียงเด้ จั่งซั้นแหล้ว บวชก็บวชเพื่อหยัง บวชเพราะว่าอยากได้พระอานนท์เป็นผัว แต่ว่าพระอานนท์เพิ่นมีความรักอะ ที่มีเมตตากรุณามุทิตาแฝงอยู่ในใจอยู่แล้ว พระอานนท์บ่ได้แบบหวังครอบครองเป็นเจ้าของ บ่ได้หวังครอบครองเพื่อสิสนองตัณหาเจ้าของเด้ บ่ได้เอาแต่เพียงลำพังผู้เดียว เอาเบิดทุกคน เข้าใจบ่ล่ะ แต่เอาธรรมะได้ให้ นั่นแหละ แต่ขนาดนั้น ความจริงก็บ่แม่นธรรมดาคือกันเด้อ นางโกกิลาบวชเข้าแล้ว ทำท่าป่วย เนี่ย เฮ็ดผิดอาบัติ เข้าใจบ่นี่ ถ้าสิเว้าเรื่องผิดอาบัติ เสแสร้งแกล้งทำ ทำท่าอยากให้พระอานนท์เอายาไปให้มั่ง อยากอันนี้มั่ง จนเขารู้เรื่องหลายอย่าง จนพระอานนท์ก็ แต่ก็ไป เพราะว่ามันมัก อยากว่ามันมีมาแต่ก่อน ก่อนแล้วนะ หลายอย่าง แล้วเฮ็ดผิดในหลายอัน ผิดอย่างหนักก็มีนะ แต่ว่าบ่ถึงขั้นนั้น เฮ็ดผิดหลายขั้นหลายแบบ สิตั๋วฮอดพระพุทธเจ้า ธรรมดาบ่ สุดท้ายแล้ว มันอยาก 10 กว่าปีพุ้นบ่ 17 ปีพุ้นเด้ โอ้ พระอานนท์ก็พ่อพระอานนท์เด้ บ่ธรรมดาเด้ ได้นั่น เดี๋ยวเว้าความลับพระอานนท์ก่อน ห่างเทื่อกูก็อยากลอยไปหาอยู่ อยากว่าล่ะ เอาซะบ่ เอาซะบ่อยู่เด้ เข้าใจบ่ล่ะ แล้วก็กัดกุ้มใจพอลาวคือกันเด้ บ่เป็นอันหลับอันนอนเหมือนกัน บางทีดูแลพระพุทธเจ้า บางทีก็พลาด เผลอไปก็มีเด้ นั่นเห็นบ่ ความรักตรงนั้นก็ดี แต่ว่าใคแน่ ลาวมีอุเบกขาตัวหนึ่งเป็นเครื่องห้าม เมตตา กรุณา มุทิตา อุเบกขา ที่มีอยู่ในใจ เรื่องส่วนตัวกับเรื่องส่วนตัว กดไว้ บ่ นั่นแล้ว แอบไปจีบกันก็มีอยู่ดี อยู่ข้างสระน้ำ อยู่ข้างสระบัว ธรรมดาบ่ พระพุทธเจ้าก็เทศน์แล้วเทศน์อีก เทศน์แล้วเทศน์อีกอยู่หั่นแหล้ว สุดท้ายหนีไปอยู่เมืองอื่นไกลๆ ปู๊นน่ะ ทางเมืองอุชินี ทางไกลๆ พุ้นน่ะ โอ้ย เจ้ากรรมนายเวรเอ้ย สิธรรมดาบ่ ก็มีเรื่องอีก ให้พระอานนท์ไปนั่นไปนี่ ไปเห็นกันอยู่ริมสระน้ำอีก มันวูบวาบช็อกเข้ามาบ่ได้ว่าธรรมดาเด้ นั่นแหละ จึงเห็นโทษ เห็นบ่ เห็นโทษ สุดท้ายแล้วก็หันเข้ามา ฝึกภาวนาลมหายใจของเจ้าของเอง จังบรรลุได้ น่าสิ 17 ปีอยู่ดอก นางโกกิลาบรรลุก่อนเด้ โอ้ บ่เป็นธรรมดาเด้ แนวมื้อนี้เนาะ เคยทุกข์เคยยากเคยลำบากมานำกัน บางชาติบางสมัยก็ไปเกิดเป็นนกนำกัน ทั้งคนละสายพันธุ์เนาะ พระอานนท์เป็นนกแขกเต้าเด้ นางโกกิลาเป็นนกสาลิกาแหม เซิงกันก็ได้เด้ นกคนละสายพันธุ์ก็ดีเนาะ นั่นแหละก็มี เซิงกันละตั๋วเขาเด้ ถ้าพี่ไม่มีน้องยังก็จีบกันเด้ พี่คงจะใจขาดตายในวันนี้ ถ้าอย่างนั้นท่านพี่จะทำเช่นไรก็ได้ ก็ขยับเข้ามาใกล้ๆ หน่อยสิ ว่าเด้ เนาะ นู่นแหละนกเขากรู จักว่า จัก แล้วก็บาปตื่มอีกเด้ ลาวก็เลยบ่ธรรมดาเด้ ไปตั๋วเอาความลับเขาแหม ในสมัยพระมโหสถนั่นแหละ เมืองจุลนีพรหมทัตกับวิเทหราช ไปตั๋วเอาความลับเขาเด้ จนเซิงเขา เซิงเขาแล้วก็ทำท่าตี้บัดนี้ แล้วก็เว้าเรื่องให้เขาเห็นใจตั้งแต่ตั๋วเขาเด้ ถ้าพี่ไม่กลับไปวันนี้ ยังว่าไปนั่นแหละ บินหนีจากเขาตี้ ถ้ารอพี่ไม่เกิน 7 วัน พี่จะกลับมาหาน้องหญิง ว่าเด้ นกจีบกัน บินไปตี้ 10 มื้อก็บ่มา 11 มื้อก็บ่มา โกกิลาก็กั้นใจตายซะตี้ นั่น ธรรมดาบ่ ลาวก็เป็นจั่งซั้นอีก นั่นแหละ ความรักมันไม่เคยให้ความสมหวังกับใคร เอาพิจารณาเห็นโทษมันเด้อ เห็นโทษเด้ มันจึงจะเห็นธรรมความจริงของชีวิตเฮาเอง เห็นโทษของความรัก ความรักนี่ ความรักใคร่ ความพอใจนี่ ฆ่าก็ได้ เข้าใจบ่ล่ะ ฆ่าคนที่รักก็ได้ ฆ่าตัวเองก็ได้ ฆ่าคนอื่นก็ได้ ปล้นจี้ข่มเหงผู้อื่นก็ได้ เนาะ แม่นบ่ล่ะ ซั้นแล้ว ถ้าพวกเจ้าบ่อยากทุกข์ บ่อยากอิหยัง ก็กลับมาสู่ลมหายใจเจ้าของเด้อ เนาะ สมาทาน ตายแล้ว